আসসালামু আলাইকুম ভিউয়ার্স, আশা করি সব ভালা আছইন। আমরা আল্লাহর রহমতে এক প্রকার ভালা আছি। দেখরা গরমের মাঝে অক্লান্ত পরিশ্রম, মানে শুটিং শেষ অইলো এইমাত্র, অক্লান্ত পরিশ্রম করিয়া শুট করলাম। আপনারা দেখছইন যে আমরার একটা নাটক আইছলো যে ঠাকুভাই গাড়ি চড়িয়া বিপদি, এই নাটকটা আপনারা দেখছইন। পাশাপাশি অনেক মানষে কমেন্ট করছইন, রিকোয়েস্ট করছইন যে এটার সেকেন্ড পার্ট দেওয়ার লাগি। Same second part, কিন্তু নাম চেঞ্জ থাকবো, টাইটেল চেঞ্জ। ওইরকম একটা নাটক আমরা আজকে শুট করছি, বেতালা মুন। আশা করা যায় আপনারার ভালা লাগবো। বেতালা ফানি নাটক আর কি, দুর্দান্ত ফানি। গতদিন যেটা দেখছইন আপনারা, যেরকম funny funny shot আছলো, এর চাইতেও বেশি, দ্বিতীয় তৃতীয় গুণ বেশি আমরা যথাসম্ভব চেষ্টা করছি ফানি শট ঢুকানির লাগিয়া। অক্লান্ত পরিশ্রম করি আজকে শুট করছি। সকাল থাকি লইয়া, সকাল 6:30টা থাকি লইয়া এখন দুপুর 2টা বাজের, এখন পর্যন্ত আমরা শুট চলের। এইমাত্র শেষ পর্যায়ে আই গেছে শুটিংর। তো আজকের শুট সম্পর্কে প্রত্যেকে কইবা, আমরার টিম মেম্বার প্রত্যেকে মাতবা। প্রথমে আমরার আব্বাস ভাইয়ে কইবা। আগের দিন টিপস দিছলাম ঠাকুভাইরে স্কুটি করিয়া, আইজ কইছইন আমারে পথো পাইয়া, তাইন বিপদো তো সবসময় থাকইন, তো আমারে কইছইন, আমি আর টিপস দিছি না, বুঝছো না? আর বাদে তো আর তানর তকদিরো যতখান অইছলো অতখান ভিডিও দেখবা অইছে, মোটামুটি ঠেলা লইয়া বন্দ গেছে। আল্লাহ, আল্লাহ মাবুদ, মানষরে ওটা কইন নি, শরম। না, hint, hint. ইটা শরমর কথা, ওটা কইন নি। আমরার শামসুদ্দিন, তাইন কইবা। देखिए ये खौफनाक चेहरा। আস্তারা শয়তান। আমার ঠেলাখান, আমি ড্রাইভার, তো আমার ঠেলা তুলছে, বুড়া বেটা কিতা করছে, ওই যে ঠেলা ফালাইয়া আমি বাড়ি খাইয়া, আমি বাড়ি খাইয়া, হো গাছর আগাত উঠছি। দেখা যাইতো না, ক্যামেরা ধরতো না, বুঝছো না? ও ঠেলা, আরো তিনজন লগে লগে নিহত, আহত, আরো প্রচুর পিড়া মারা গেছে। এরপরে ও বুড়া বেটায় আমারে কুটা দি কুচাইয়া বাঙ্গন যেলা ফাড়ইন, এলা ফাড়িয়া লামাইছে, লামাইয়া অন্য। এবারে বেটায় আমার বালা পয়সা উঠা দিনে বাগি গেছে। ও ওটা বিচারটা করবা, ওটা আমার বিচার চাইয়া। আচ্ছা, সুয়েল। ও তে বয়ান জারি করো। কিতা কইতাম, তো আইজকু পরিশ্রম আখেরি অই গেছে। আর তো তান স্ক্রিনে দেখলাম বইয়া বইয়া কি কিয়া করলা। অ্যাক্সিডেন্ট কারে কয় আর কি, আপনারা ভিডিওর মাঝে দেখতা পারবা। ইনশাআল্লাহ। এবং আমরার ভাতিজা সুমন, হেও আছে। ইগু লুকায়, ইগু লুকায় কি রে? লুকায়। মোটামুটি মনে করইন, ও গানটা কইলো। ও, এগু সঙ্গীত নাইবা আমরার শামসুদ্দিনে, তাইন গানর কথা যেহেতু মনো করছইন, তাইন একটা গান কইবা কিন্তু, হ্যাঁ? গানে কেমন আছে রে এগু? মানে গে, মানে গে, মাগে হাতে। না, না, মনিকা মাঠে মাঠে হাগে। আচ্ছা। ওগু গাইলাও। পারি না। মনিকা মাঠে হাগে, ইটা বাদ দেও। সরকারি গই পাই লাগে। তো, না। ভাই গো, আমি ওই গো। আচ্ছা, তো আপনারা দেখবা, আশা করি আমরার ভিডিওটা ভালা লাগবো, আর ভালা লাগলে অবশ্যই শেয়ার দিবা। অক্লান্ত পরিশ্রম করিয়া আজকের মানে ভিডিওটা শুট করছি আমরা, এইমাত্র শেষ অইছে ভিডিও। আর অতি শীঘ্রই পাইবা আপনারা আমরার ইউটিউব চ্যানেলও, green Tripura comedy YouTube channel এবং গ্রিন বাংলা কমেডি ইউটিউব চ্যানেলও আপনারা দেখবা। এখনো যারা সাবস্ক্রাইব করছইন না আমরার চ্যানেলগুলা, অবশ্যই সাবস্ক্রাইব করবা। তো সবাইরে অসংখ্য ধন্যবাদ, আল্লাহ হাফিজ, বাই বাই।